10 ปีลำ 20 ปีลำ จั่งเห็นกวางมายามมั่ง เฒ่าขึ้นเล้าจั่งเห็นหน้าเจ้าเทื่อเดียว สวัสดีครับพี่น้อง สบายดีพี่น้องทาง สปป ลาวครับ มื้อนี้พามาเบิ่งของสวยๆ งามๆ ครับพี่น้องเอ้ย เบิ่งติล่ะ พี่น้องเบิ่งเอาโลดนั่นครับ มื้อนี้พามาเบิ่งแหวน มาเบิ่งต่างหู ร้านใหญ่ๆ ร้านดังๆ ครับ ของเพิ่นมีคุณภาพครับ เป็นเนื้อทองเหลืองครับผม นี่ครับ ออกแบบสวยๆ งามๆ เป็นแหวนแฟชั่น แล้วก็แหวนมงคล มีต่างหู มีแหวนแบบต่างๆ สวยงามครับพี่น้อง นี่ครับ เป็นแหวนรูปพญานาคก็มีครับ ใส่แล้วเป็นสิริมงคลครับ นี่ แหวนพญานาค เบิ่งเอาพี่น้องเอ้ย ผู้ใดสนใจอยากรับไปขายก็บ่ต้องเดินทางมาเองครับพี่น้อง สมัยนี้ยุคนี้เพิ่นส่งได้รวดเร็ว นี่ครับ เบอร์โทรเพิ่นกะ 086 510 4643 ครับพี่น้อง มาเบิ่งเอา มาเบิ่งเอา พุ้นน่ะ แหวนเพิ่นน่ะ ต่างหูเพิ่นกะงามๆ ของพวกนี้เขายิงเลเซอร์เอาซุมื้อนี่พี่น้อง มันบ่ลอกบ่ดำ ไปขายกะบ่ต้องขายหน้าเขา ของเขามีคุณภาพ บ่ลอกบ่ดำ รับประกัน You make me feel so. มาพี่น้อง มาเบิ่งนำกัน มาเบิ่งนำกัน พุ้นน่ะ แหวนเพิ่น เป็นแหวนรูปพญานาคครับ สวยงามอีหลีครับ เหลืองอร่ามพุ้นครับ เป็นแหวนหลายๆ ทรง หลายๆ แบบพี่น้อง แหวนปอกมีดธรรมดาก็มี แหวนมีหัวเพชรหัวพลอยก็มีครับ เป็นสีเป็นสัน เป็นพลอยสีนั่นสีนี่ ประจำวันเกิด เป็นเต่า เป็นรูปเต่า เป็นรูปพระพิฆเนศ ออกแบบสวยๆ งามๆ ทุกอย่างเป็นของสิริมงคล สีก็มีพลอยสีประจำวันเกิดครับพี่น้องเอ้ย ของเพิ่นน่ะอลังการงานสร้างอีหลีครับ เพื่อนๆ รับไปขายก็บ่ผิดหวังครับ เพราะว่าบ่ลอกบ่ดำ นี่แหวนไอ้ไข่ครับ กำลังฮิตนี่ ลงยาให้สวยงามครับ แหวนไอ้ไข่ออกแบบเป็นงานละเอียดทุกชิ้นทุกลายนะครับ นี่แหวนผู้ชายพี่น้องเอ้ย พลอยเพิ่นสวยงาม ใส่ไปเที่ยวปีใหม่ ใส่ไปขายปีใหม่ เอาไปขายปีใหม่ก็ขายดิบขายดีครับพี่น้อง นี่ต่างหูเพิ่น มีแต่งามๆ ครับ รับประกันเด้อครับ ซุมื้อนี้เขายิงเลเซอร์เอา บ่มีลอกมีดำครับ บ่คือสมัยก่อนเด้อครับ ใส่ไปคอเขียวปื้อๆ ครับ สมัยนี้บ่มีแล้วครับผม สวยงามครับ เพราะว่าเขาสิยิงเลเซอร์เอา มันก็สิอยู่ดี สีบ่ลอกบ่ดำครับ ของมีคุณภาพเด้อครับ เป็นงานละเอียดทุกชิ้น เพราะว่าเป็นร้านจิวเวลรี่ที่ออกแบบงานได้สวยงามครับ เพื่อนๆ สนใจอยากรับไปขายก็บ่ผิดหวังนี่ครับ ไอ้ไข่ แหวนไอ้ไข่กำลังฮิตกำลังนิยมครับ สวยๆ ครับผม นี่ แหวนพญานาคงามๆ พี่น้องเอ้ย ราคาส่งบ่แพงครับพี่น้อง ผู้ใดสนใจก็โทรมาปรึกมาษาได้ อยากขายเพิ่นส่งให้ทั่วโลกทั่วประเทศ อยู่ต่างจังหวัดไกลๆ เฮาบ่อยากเดินทางมาเสี่ยงโรคเสี่ยงภัย เฮาอยากมีของไปขายตามงานวัดหรือว่า ตามที่ว่าเพิ่นมีงานอยู่ในวัดนะครับ แบบพวกไอ้พุทธาภิเษกอิหยังซี้ งานประจำปีจั่งซี้นะครับ เฮาก็เอาไปขายได้ครับผม โทรมาสั่งได้ 086 510 4643 เด้อพี่น้องเอ้ย แหวนสวยๆ งามๆ ราคาปลีกราคาส่งครับ หลายวงก็สิมีส่วนลดเด้อ นี่ครับ มื้อนี้มารีวิวให้เบิ่ง บ่แม่นมีแต่แหวนเด้พี่น้อง สร้อยนี่ก็ได้ สร้อยก็มีครับ สร้อยก็บ่ลอกบ่ดำเด้ครับ งานดีครับ สมัยนี้คือผมว่าล่ะ เพิ่นยิงเลเซอร์เอา เพิ่นบ่ได้มาชุบคือสมัยก่อนครับพี่น้อง สมัยก่อนนี่ชุบบ่ 3 มื้อลอก เดือนหนึ่งก็ลอก อันนี้บ่มีลอกมีดำครับพี่น้อง นี่เรทงามๆ ก็มีเด้อ เรทงามๆ เพิ่นออกมาแบบสวยๆ ออกแบบสวยงามครับ ตามความนิยมของลูกค้าครับ บ่ว่าสิเป็นต่างหู เป็นกำไลใส่ขาเด็กน้อย มีเบิดพี่น้องเอ้ย พุ้นน่ะ กำไลใส่ขาก็งามงามพุ้นน่ะ เบิ่งเอาโลด สีมีฮอดสีเงินครับพี่น้อง สีเงินสีทอง เหลืองอร่าม ข้อสำคัญคือมันบ่ลอกนี่ล่ะ แนวมักครับ ใส่ไปเที่ยวปีใหม่ เที่ยวใส่ไปอวดคนอื่นก็บ่อายครับพี่น้อง มันบ่ลอกครับ สีสดใส สีสวย พี่น้องอยากสั่งไปขายก็โทรมาได้เลยครับ นี่ แหวนแฟชั่นต่างๆ เพิ่นก็เต็มอยู่ มีทั้งอันแหวนอันปอกมีด แหวนแบบเป็นหัว ทุกสิ่งทุกอย่าง พุ้นลูกค้าเพิ่นก็มาสั่งออเดอร์บ่ได้ขาดสายครับ สถานที่ตั้งที่เพิ่นอยู่ขายนี่ก็คือถนนราชวงศ์ครับผม ติดกับเยาวราชนี่แหละครับ ถนนราชวงศ์อยู่หน้าปากซอยเลย ผู้ใดมีโอกาส มีเวลาอยากมาย่างเบิ่งเอง อยากมาเบิ่งงานเองอยู่นี่ก็มาได้เด้อครับพี่น้อง หรือยากอยู่ต่างจังหวัด อยู่หม่องไกล ขี้คร้านขี่รถขี่ลามา ก็โทรมาหาเพิ่นได้ครับ 086 510 4643 ครับ เป็นงานเกรดดีมีคุณภาพครับ งานเกรด A ทั้งนั้นเลยครับ เบิ่งติล่ะ งามอีหลีพี่น้อง สำหรับไผมีสถานที่ขาย บ่ว่าสิเป็นขายอยู่นำหน้าวัด สมมุติว่าเฮามีหม่องขายอยู่หน้าวัด เกจิดังๆ นี่ หม่องคนสถานที่ท่องเที่ยวนี่ ได้เลยครับผมนี่ สวยงามอีหลี คนที่นิยมใส่ครับ เพราะว่ามันเป็นแหวนแบบมงคลนะครับ แหวนมงคล นี่ร้านเพิ่นก็ตั้งอยู่นี่ล่ะพี่น้อง ตั้งอยู่ข้างถนนราชวงศ์ เข้ามาก็เห็นโลดดอก ซั่นเข้ามาทางถนนเยาวราชก็สิอยู่ขวามือครับ อยู่ขวามือ บ่ไกลจากป้อมตำรวจครับ นี่ครับ สวยงามจริงๆ นี่ผมมักแหวนพวกนี้ครับ นี่ๆ แหวนพวกนี้มันเป็นสีเงินนำครับ นี่แหวนผู้ชายครับพี่น้อง ซื้อไปฝากคุณพ่อได้เลย เป็นของขวัญ นี่แหวนใหญ่ๆ สิครับ แหวนใหญ่ๆ สิ ผู้ชายเพิ่นมักใส่ครับ ผู้ชายมักใส่ล่ะ เบิ่งใส่ปุ๊บเป็นเสี่ยขึ้นมาเลยครับพี่น้อง นี่แหวนไอ้ไข่ เป็นแหวนมงคล ลงยาอย่างดีงาม สวยงามครับ นี่เป็นต่างหู เป็นแหวน เยอะแยะมากมาย มีกระทั่งสร้อยคอ สร้อยข้อมือ กำไล กระดิ่งขาเด็กน้อยจั่งซี้นะครับ ซื้อได้สั่งไปฝากลูกฝากหลานก็ได้ครับผม จะรับไปขายก็โทรมาได้เลยครับ 086 510 4643 ครับ ยินดีรับใช้ ยินดีส่งให้ทั้งใกล้ทั้งไกลครับ อยู่ในเขตกรุงเทพฯ ก็ส่งให้เด้อ คันเจ้าขี้คร้านนั่งรถไปหาไปซื้อ เพราะทุกวันนี้โรคภัยมันหลายพี่น้องเอ้ย บ่ต้องมาก็ได้ครับ เพิ่นส่งให้เลยนี่ ส่งฮอดบ้านฮอดซอง ขายจริงส่งจริงครับพี่น้อง บ่แม่นมาต้มมาตั๋วกัน นี่เบิ่งเอาโลดพี่น้องเอ้ย งามๆ สวยงามจริงๆ มื้อนี้กะมารีวิวร้านแหวนทองเหลือง แบบบ่ลอกบ่ดำให้เบิ่งเด้อพี่น้องเอ้ย สั่งมาได้ สั่งมาได้ มื้อนี้กะแค่นี้ล่ะ อยู่ดีมีแฮงเด้อ